ই জাগা খানতা অত সুন্দর, অনো এখান বাড়ি বানাইলে অলা সুন্দর লাগলো নে। ইগু কিতা বা? ইগু তো দেখি আত্তির বাচ্চা। ওই, ইগু কিতা অইছে বা? সুর দেখি লাম্বা করিয়া ঘাস উস খায় না। ইলা থাকলে তো হুকাই যিবে বেটা, খাস না কেনে কিচ্ছু? বুঝলাম না রে বা, ইগুর আসল বিষয়। লড়ের না দেখি। ইন থাকি যাইগি, এসে বেড়া খাইমু। ইগু দেখি কলা গাছ তো, ইগে উপাস কলা দেখি তুলা মারি উবাই দিছে। ওগু ছিড়ের না দেখি রে বা, এক মুসিবতো পড়লাম। দিয়া দেই। ধর, খা, খা, খা। খা বে, খা বে। রাগ করিস না, খা। ও ভাই, ইনো কিতা অইছে? ফালাই ফালাইয়া খালি কও, খা, খা, খা। না বা ভাই, অনো দেখছি আত্তির বাচ্চা এগু সুর তুলা মারি উবাই রইছে। খার না, উপাস। অখন কইলাম ওগুরে দে, কিছু খাউক। খাইন না তে ইতা উপাস মরি যাইবা। ওটার লাগি আমি ফালাই ফালাই মুখো তুলিয়া দিরাম খাইতো। অখন একটা পাতা খার না রে বা ভাই। ই কিতা কও মিয়া? ও মিয়া, তুমার মাথাত কিতা সমস্যা নি? ইগু মাটির মূর্তি জিরাফ, ইগে খাইতো কিলা ইগু? পাগলামি করার জাগা পাও না নি মিয়া? ইগু যুদি হাছা অইতো, তে ইগুর কান্দাত যাইতে পারলায় অনে নি? অন থাকি আনামাতি বারইয়া যাও মিয়া, চিনো না আইয়া হামাই গেছো। মাটির বানা জিরাফ অলা সুন্দর নি বা, অরিজিনাল লাখান লাগে।